បាទជម្រាបសួរអស់លោកអ្នកនាងមែនស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពរាប់អានសិភៅរឿងអំពើឈ្លានពានរបស់យួនមកលើកម្ពុជារៀបរៀងដោយលោកសោមសេកុមារខ្ញុំបានអានដល់ឃ្លានេះកាលពីម្សិលមិញបាទនៅពេលកណ្ដាលឆ្នាំ1963គណៈកម្មាធិការមជ្ឈិមទាំងមូលបានត្រូវអូសទាញដោយសរុតសនិងអៀងសូរីដើម្បីទៅតាំងទីនៅតាមជនបទដើម្បីចាប់ផ្ដើមប្រមូលផ្ដុំប្រជាកសិករក្នុងបំណងរៀបចំជាបង្អែកនយោបាយសម្រាប់ការតស៊ូផ្នែកអាវុធជាយថាហេតុមួយបកដែលម្ដងនេះមានឈ្មោះថាបកពលករកម្ពុជាបានងាកបែរទៅរកការប្រជុំមុខជាមួយរាជរដ្ឋាភិបាលព្រមពេលគ្នាតែម្ដងដែលសៀនុខិតកាន់តែជិតទៅរកហាណូយនិងប៉េកាំងRoger Smith នយោបាយក្រៅប្រទេសនៃកម្ពុជាទំព័រ190ដល់216ហើយតទៅនេះគឺជាវគ្គបន្តនយោបាយរបស់សៀនុជាមួយប្រទេសកុម្មុយនីសនិងសកម្មភាពរបស់យេកុងក្នុងរាជាណាចក្រកម្ពុជា1963ដល់1970បាទដោយវគ្គនេះខ្ញុំបានយកមកអានជូនលោកអ្នកស្ដាប់ម្ដងរួចហើយកាលពីថ្ងៃទី22ខែតុលាកន្លងទៅនេះខ្ញុំសូមលើកយកមកចាក់ផ្សាយម្ដងទៀតដែលមានសេចក្តីដូចតទៅបាទជម្រាបសួរអស់លោកអ្នកនាងមានស្ដាប់វិទ្យុខ្មែរពុលោយទីគ្រប់ប្រមាណតទៅទៀតនេះខ្ញុំសូមអានសៀវភៅរឿងអំពើឈ្លានពានរបស់យួនមកលើកម្ពុជារបស់លោកសោមសេកុមារវគ្គស្ដីពីនយោបាយរបស់សីហនុជាមួយប្រទេសកុម្មុយនីសនិងសកម្មភាពរបស់យេកុងក្នុងរាជាណាចក្រកម្ពុជាឆ្នាំ1963ដល់1970នៅឆ្នាំ1962នៅចំពោះមុខសមាជិកនៃបកកុម្មុយនីសសូវៀតក្រូឈូវបានប្រកាសគាំទ្រដល់អេតលក្ខណ្ឌដល់ការតស៊ូរបស់ហាណូយដើម្បីបង្រួបបង្រួមវៀតណាមទាំងពីរតាំងពីឆ្នាំ1954ប្រធានាធិបតីអាមេរិកលោក Eisenhower បានប្រមាលទុកថាបើឥណ្ឌូចិនធ្លាក់ក្នុងដៃរបស់កុម្មុយនីសអាស៊ីភាគអាគ្នេយ៍ទាំងមូលនឹងធ្លាក់បន្តបន្ទាប់ទៅជាមួយគ្នាដោយបារម្ភដល់ស្ថានភាពនេះនៅឆ្នាំ1963ប្រធានាធិបតី Kennedy ក៏បានបន្ថែមទីប្រឹក្សាយោធាអាមេរិក1600នាក់ទៀតទៅយួនខាងត្បូងនៅឆ្នាំ1963ស្ដេចសៀនុបានសន្និដ្ឋានថាសហរដ្ឋអាមេរិកមិនអាចយកឈ្នះនៅយួនខាងត្បូងបានទេហើយថាគាត់នឹងត្រូវសម្របខ្លួនជាមួយហាណូយដោយរំពឹងទៅលើចិនដើម្បីទុកឲ្យមើលការគៀបសង្កត់របស់ហាណូយទៅអនាគតលើពីនេះទៀតសៀននឹងយួនខាងត្បូងដោយប្រឆាំងជាមួយគំនិតលំអៀងរបស់សៀនុទៅរកពួកកុម្មុយនីសបានបដិសេធសំណើរបស់សៀនុសម្រាប់កិច្ចព្រមព្រៀងជាអន្តរជាតិមួយដែលនឹងកម្រិតតាមពិធីការឲ្យប្រទេសជិតខាងរបស់កម្ពុជានិងមហាអំណាចទាំងឡាយគោរពដល់អព្យាក្រឹតនិងបូរណភាពដែនដីរបស់កម្ពុជានៅពេលដែលប៉េកាំងនិងហាណូយយល់ព្រមដល់សំណើនេះនៅខែសីហា1963សៀនុបានផ្ដាច់ចំណងទូតពីប្រេណូកូហើយបន្តិចក្រោយរដ្ឋប្រហារប្រឆាំងងោឌិនជៀមនៅថ្ងៃទី1សីហា1963សៀនុបានបញ្ចប់រលកម្មវិធីសម្រាប់ជំនួយសង្គ្រោះពីអាមេរិកនៅកម្ពុជានៅខែធ្នូ1963សៀនុបានចុះហត្ថលេខាជាលើកទី1លើកិច្ចព្រមព្រៀងខាងផ្គត់ផ្គង់ផ្នែកយោធាពីចិននរោត្តមសៀនុទោះជាដោយសារភាពឆាប់ខឹងដល់កំពូលរបស់គាត់បានមានអ្នកក្នុងបំណងដើម្បីរក្សាមិត្តភាពជាមួយពួកចិនកុម្មុយនីសក្នុងនាមនៃអព្យាក្រឹតភាពរបស់គាត់សៀនុក៏បានស្វែងរកមិត្តភាពដូចគ្នាដែរជាមួយសហភាពសូវៀតប៉ុន្តែក្នុងប៉ុន្មានឆ្នាំនោះអាកប្បកិរិយារបស់គាត់ចំពោះក្រុងមូស្គូត្រូវវិវត្តក្នុងនាមជាសហប្រធាននៃសន្និសីទនៃក្រុងហ្សឺណែវនៅឆ្នាំ1954ស្ដីពីឥណ្ឌូចិននៅឆ្នាំ1962ស្ដីពីឡាវសហភាពសូវៀតជាដៃគូទុកចិត្តចំពោះក្រសែភ្នែករបស់សៀនុជាដំបូងជំនួយរបស់សហភាពសូវៀតចំពោះកម្ពុជាមានសារៈសំខាន់ទាំងលើវិស័យសេដ្ឋកិច្ចទាំងយោធាដោយជាការកសាងសកលវិទ្យាល័យបច្ចេកទេសការទំនុកបំរុងក្នុងសំណង់ទំនប់វារីអគ្គិសនីនិងមន្ទីរពេទ្យព្រមទាំងការផ្ដល់យន្តហោះមិចនិងគ្រឿងសម្ភារៈ DCA ជាដើម
ในชนามพันประมุนโดยหกสบุญนเปดาซีฮานุสไวน์โรกการ่วมประชุมเจสันนิสันอันตราเชียนมุ้ยนกรองชนาวดับใบเทียนเนียดอลปรณาเพียบในดันใดขมายหนึ่งอาชีกระเพียรบกวดนัทง่ายที่ประมุนเมษาซีฮานุบรรยลพร้อมประดอลเกสมเพียมุ้ยตอนนี้ชายชลองสับปอดเมียนลาปราฟดาดาวนาโอกาโนกัดบานบัญเจธายืงพญาสกดสังคมดอลทอมเทนจมุ้ยสหเพียบโซเวียตหายตีบัมพอดยังเชื่อเจธาหนึ่งบ้านตัวกากก็ประชุมเจสันเซตในกรงเชนเอลยังสมสัมดายกัดตั้งอยู่ทว่าดาวสหพิบโซเวียตจมพัวมุกเนตีเจเนกาเปียประเจจิตขนงประเทศตัวตายสำเนียงนี้บันแปรปรวนอย่างกลุ่มฮกเนียสารเตระดาวในชนามาปันประบวนโดยหกสุปรัมขนงเครียดดาววิเวียตในประเทศยุนบานการสันตุครั้งได้การตำเลกระบายในกองอากาศจออเมริกันเลยยุนขังจึงในสมัยนู้เซียนุจับดังเฟอร์ตัวสนาเกจิพลูการในประเทศกุมนิอาซีหนึ่งอุรบเซียนุมันจับดังปีเปกังได้ปีที่นู้กัดหนึ่งบรรทออดำนาเต่าพุ่งอย่างหายบรรทออหมอกเจตีได้กัดบรรทออันจึงสำหรับไงที่ปรำปีวิชิกามาเป็นประมุนร้อยหกสิบรัมได้เตรียมคูปชนามตีสายสับปรำใบในปัตติวัตคายตุลาหรือบรุสีและทั้งไอที่ประมัยตุลามาปั้นประมวลโดยหกสุพรัมไออาคารตุสหเพียบโซเวียตประจำพุ่งอย่างบานพนอลปอดเมียนเตาเซียนุธาไม่ดังนำโซเวียตจะประบวลครั้งเป้กุมอาจมีรัตเพียบนำใบตัวกวาดบ้านนกไห้วิชกากำนัดดาวบันเตาประกอบเตาเซียนุบัญเจธาทัศนะใกล้จะพลอการนี้หนึ่งเตาเลิกเตากาลปริชัดกร้อยดาวนั่งเตาสนมัดยกตามพลอตูดอย่างเตี้ยเนี่ยการตุสโซเวียตบันบันทามถ่าเพราะฉันเจียเสียนุปรัชนาเกิดอาชลองกัดสหเพียบโซเวียตในโอกาสทัศนะใกล้เนรบขังเกิดกำหังรบเสียนุผมอาจเตาปรนิบาลเสียนุมาประกาศดังถ่าขนงสถานเพียบนี้เกิดหนึ่งตรับมาพุ่มปิงวิ่งหายถ่าทัศนะใกล้รบกวดขนงประเทศเจมิดเนรบขังเกิดหนึ่งเตาเป็นยืดเปลกลายมาทัศนะใกล้นี้บันเตาตุกจิโมเคหากเอาไว้บัญชีสหเพียบโซเวียตดอสซาอย่างสร้างเกิดดิฉันได้จมพัวเซียโนดัชเชียบกวลบันเทาตัวไก่สวากุมมุนเปิลตะดอกเรียงหางจึงขนองสันตระกธาจงกราวิดกัดบันทลายนับไปกั้งกราบิบานอุดสซาจิทำไมบังเตี้ยอปีมิตรเพียบขมายจันเมียนเคลียนิธาเมียนมหาอำนาจดานิเยธาครุ่นประชาหนึ่งจากกบันนิยมหนึ่งเชียมิตรระบายนามให้ปรับเอาเพื่อการจอจาเด็กเมียนแหลกคันกรงตกระเวียงอเมริกันเจเนตเชลเปียนหนึ่งเหยียดน้ำเจเนตตัวลำเปิดเชลเปียนเกมันอาจด่าเจ้าหนึ่งเนี่ยด่าเต้ากินลุยขนองฐานะสมาคเนียบานุเต้เกมันอาจสมกอลสหพิบโซเวียตอยชุบบ้าเชนิติสดาวิมินจังออลชมอฟองเต้ไม่ยังเตี้ยเคลียนี่ดาวบันเต้าประกาศขนองพิธีจุบเลียงมุ้ยจะเกิดตัวยอดาวเสียนุบรรเทายกตะจบสายตามติเนียนุปวัตหายเจมส์ไซจิตไมตีขนงสัปดาห์นุปวัตไปกังอีเวอร์เมชันนอทไงที่ดับประมัยตุลามาเป็นประมูลโดยหกสิบพรัมประหารดับใบไรเซียนุปีเพียกีโซเวียตบรรดาเปียไว้ในกัดบานเฮาในเปกรอยทากับเกินบำบะมุกในพุงยางเซียนุบานประพฤติกับห้องมวยตีขนงเปตระลับมาประเทศเจนประเทศเมเนตบิงขนมไทยที่ดับตุลามาเป็นประมุนโดยหกสปรัมในคาบินดาลีเจ้าจีหนึ่งเสนาประมุขเจนยี่บันเทิงดำเนินเจปิเซปีเปกังดำใบเตอร์ตัวกวาดขนมโอกาสจุบเลียงในเปิลมอกดอลดาเรียบจำล้างดาลีฟันวูจวายแคทเฮลงเกียงเสียนุมาประกาศในชุดโปรโมทมาจากแต่เจนธาบาร์มาฮามนายต่างลายดาธาสระลังสันติพิบบันประกาศโยกโดยประเทศเจนในอาการกิริยาเมืองมัดประช่างจากกบันยุมอเมริกันไอ้บามาฮามนายจังนุบานบรรทออโดยประเทศจันนู้นในโยบายกัมโตรอย่างเมืองมัดดอกเยนามหนึ่งกัมพูชีพร้อมแต่งดอกกาต่อสู้ระบบประชาธิปไตยต่างหลายขนมปีพบโลกนู้ประหารปวดละโมบสังเกตอเมริกันหนึ่งดอกครุ่นปีประเทศต่างหลายได้ปุ่กเกบันซาพรัวอัศน์เดซอกหนึ่งสังเกตตั้งปียุรุ่ยตาฮายมันต่อมาออกเสียนุบันก็สมกอลถามาฮามนายจีจราอินแต่ถ้าประชังจากกบันยุ่มมันบานดังนำโดยประเทศจันนอกการต่อสู้โดยขมิ้นสำรองสำรู้ประชังจากกบฏนิยมเต้หายมันอายช่วยประเชียชีตต่างหลายเอาขมิ้นสันติเพียบเอาตัวตัวบ้านหรือระซาตุกนอไอเกรียเพียบนอขนองปรณาเพียบนั่นใดเอาชนะหรือการจีจันหรือการกลุ่มเรียมกำไห้พิจากกบฏนิยมอเมริกันเจียชมุ่ยสังเครียมตัวเต้ไอการบ้านมันทำทางมหาอำนาจต่างหลายนี่
มันได้บันกิดดอลวัดเท่าเจตีปรัชนาในพระเจ้าจนดารงครัวโดยเชียพระเจ้าจนเยียนน้ำดาตามเป็ดดำนอสไรมันบันช่วยดอลพระเจ้าจนนี่เต้คนใต้บันช่วยสมรู้ดอกกาบันโตในอำเภอเชียนเปียนปีอเมริกันประชังพระเจ้าจนเยียนน้ำตัวเองเป็นมาดอลพนมปิงเวงในทนายตีดอลพรหมปีตุลามาปั้นประมูลร้อยหกสิบพรำสไตเซียนุบันเทอร์สกิดไดเรกามุยตะการพระเจ้าจีดเมียนระยะเปลวเชียงบุญเมาได้เป็นเจ้าท่าบานสำไรตรมแต่ปัญหาติดตุ้ยดัลไอเทอร์คอยเช็ดติดริชันดัลสหพิบสวีตทวีบาเปียสวีตปุ่มตะบานโปลดัลสลายปัตตาเซฮานุบานพดอลตเนสดับนายุบอลใบใบประบสมาชิกในคณะประติภูมิจำนวนดัลไอออยอลปีอากาปกิริยาประบสหพิบสวีตมุยมุนสนตรากถาระบอกยมการนาเนาเปกังหนึ่งผิวย่างพวกรุสีเชื่อเจ้าท่าเราเมียนภาพละอ๋อดำใบบรรทุนจุ่มหอระบายยื่งสดายมปีเหยียดน้ำในกาต่อสู้ประชังจากกบนิยมในจังกุมเรียมโครงการพระดาวจุ่มนุ้ยจะดามบรรทับปีสันตรากธาตุอย่างนี้ปัวรุสีโยธากระไดสังคมระบายเก๋บรรเทาประจัยดิฉันนะรุสีประดายสเปียนปียื่งจะจนรงกรวดในการลุบเลี่ยงแนวดำน้ำอันจัดดาซาฮาเพียสเวียดบรรจุประเทศน้องตุ่มเนตตุ่มน้องจมวยเจนประจิมเนตได้เจมเมตตีมวยระบายยื่งโดยจัดตุกยื่งท่าการเจียงเช่นผู้สวีตสำหรับจัดสนมอดยื่งเจียนเนะประชังรูสีบ่ายดังนี้เกรนตะจิกาสำได้ในกลุ่มนิดทางประกันผู้สาปนอกผู้รูสีแคตเตจิตอเมริกันปีพรัวโดยผู้เกิดได้อเมริกันเจียสาซอจมผู้รูสีกรุณาเลื่องเจียปะท้อมคือเจนหายเนะตั้งลายได้เจียมมิดอรบะเจนเจียสเตรอหรือบ่ผู้เกย์ปีใบไทยกระเมาเซนุบันปนปองทวีสิกไดเรกาณิจูนประเจจิตเอาบ่ชุมเฮียนตกร้อยได้ประกาศในจุดพมกเมย์บัญชีการโยธีสำคัญสำคัญในขนมเรียกอยู่แวงถาเยื่อมันเมนเจประเจจิตอากตันยูแล้วกูเอาในเยบานถาเขาบัตรให้ระเบียบนกชุงยางเจกตากรุกรันในใบถั่วเอาประเจจิตเยื่อพลิกอ้อรอลำเปิลอ้อในเยื่อบานตัวนุเตหายเยื่อนาตาเรศากตันยูเถอะจุดพมประเจจอนโซเวียตต่อองอาจหนึ่งอดองอดอมปัจจัยประสันเจียตุ่มเนตตุ่มนองระบายยืงตระเจ้าอ่อนถอยระหดดอลจำนักในกาบัดบังนพอลประยายระบายยืงได้ยืงบานตัวตัวเจียจุ่มนุยปีสหเพียบสวีตมาตัวเป็นนี้ประเจี๊ยจนหนึ่งกองกอบระบายยืงไอเทอร์ปริกรรมดอลสมาเจ็ดหายอัดรัมพระตายมันเอาบัดบังไอกระไรเพียบสกเรทไทรทโนหนึ่งเกตเนียมระบายคลุ้นพยายามกรณาหนึ่งปรับเตามุสกูหนึ่งเปกังไอ้เจริญเรื่องการทั่วกัมพูชีไอ้เต้าเจี๊ยกมินิหนึ่งการตุกกัมพูชีไอ้เนาอับเชียกรดดื้อเอาไว้แต่เชียต้องนอสไรภาษาบ่มพอดสำหรับปุกี้อารมณ์ในเนียงเป็นสถาปิติกรุบกระบาลชมสมสละอำนาจแต่เผาเรื่องเปอร์เซียนปีนรบยวนมาเลือกกัมพูชีรบโลกสามสิบกว่ามาแต่เป็นเส้นบาจำไงคล้ายจำหนังเลือกโยมมาอ่านมาต่อจุดสตับเตียดไงนี้สมองคุณนั่งจุ่มเรียบเรีย